สวัสดีท่านผู้ชม ทีมงาน 95 การช่างของเราก็เลย ลุยเต็มที่อยู่เนาะท่าน ไปไหนทีมงาน ส่วนทางนี้ก็ตาดิดกับคู่หูนะพี่น้องเอ้ย ทีมงานเรานี่สุดยอดเลย แป๊บเดียวจะเสร็จแล้วท่าน เผลอๆ อาจจะเสร็จก่อนเที่ยง ก่อนกินข้าวเที่ยงนี่แล้วแท้ เบิ่งแล้ว มันจะ น่าสิบ่พ้นตอนเที่ยงนี่ดอก โอ้ย ไปหมุนออกมันก็บ่เข้าแล้ว สว่านหมุนออกมัน ไอ้โก้ย คือเลยมาดามบ่มาบ่ อ่ะ ทีมงานฝั่งนี้ก็ลุยกัน ส่วนฝั่งนี้กัน พากันเฮ็ดสิแล้วเลยพี่น้องเอ้ย เอา เหลือน้อยเดียว เอาละ แค่เล็ก ไปขายสิเที่ยวงานส่ง ถ้าเอาแผ่นตัวนี้ขึ้นไปว่าหั่นมันบ่ถึงแม่นบ่ นี่ตัวนี้ แผ่นนี้เอาขึ้นไปสุด ขาดแม่นบ่ เออ เอาแบบนี้ละ เอาละ บายเลย ได้เลยวันนี้ เออ โอเค เบรกตรง เล็กได้แล้ว เอาลงเบิ่งนี่ดิ เอาขีด อันปากกาเมจิกขีดซะก่อน หมายไว้ก่อน เดี๋ยวหมายก่อน ปากกาเมจิกหมายไว้ นี่นะ จะขีดเส้นนี้ไหม ได้แล้วบ่ แนวขีดนะ ส่วนนี้ ทีนี้อาจจะบ่มีปัญหาเนาะ เอาใส่มานะ ยูขึ้นไปสุดๆ ยู ติดเลย ติดเลย นี่ติดเลย ในการ โอ้ ทีมงานเราสุดยอดดีๆ นั่นโดนประกาศของเนี่ย โอเค ยูขึ้นติดเล็กมันตาบอด มีตูนขอทางแล้ว อย่ามานั่นก็ต้องขอหรอก ตาหนู ตาหนู เมื่อคืนไปปีนมะขาม เกือบถืกงูซกเมื่อคืนนี่ ว่าเก็บมา งูกะปะ เก็บมะขามนี่บ่เห็นงูเนาะ มันสีมันคล้ายๆกันลายๆ เออ งูกะปะ เกือบเหลือแต่ซื่อ จัดการเพิ่นตัว วิ่งกินกระแซบของงูนี่ เออ บ้านเจ้าได้พาขี้มูกไปกิน เขาอยากจะตายให้เราบอกเอ้ย หมางูเห่าของมันกิน เล่นแต่งูเห่าเนี่ย มาให้พูดให้พากิน โอเค โอเค เดียวกัน